많지 않지. 응. 그래, 너 접시. 왜 맵지? 이거 너무 진짜. 맛있어? 응. 저래. 딱 평. 키라고? 응. 아, 뭐 할라 했는데 내가? 뭔데? 나 이상한 아저씨 해달라는 소리. 그럼 좀 어머, 어머. 어머. 오히려 좋아. 이렇게 뜯다가 이렇게 뜯겼다? 대박이지. 근데 그게 왜? 여기가 뜯겼잖아. 어? 이렇게 뜯겼잖아. 뭐가? 내가 이렇게 뜯으려 했는데 이렇게 뜯어졌어. 요즘 이렇게 뜯어 먹잖아, 요즘 애들은. 뭐 어떻게? 이렇게. 요즘 애들 이렇게 안 먹어. 그러면. 어이없어. 그러면. 요즘 애들은 여기 뜯어가지고 응. 밑에를 접어서 먹어. 그럼 이거는. 이건 옛날 이거 아줌마들이 이렇게 먹는 거지.
자다 죽는 거다. 우리 언니 그 어려운 걸 해내셨네. 이 집안이 복이 많아서. 꽃참 큰일이네. 왜 이렇게 물리냐? 난 안 물렸는데. 아니 이제 죽을 목숨이야. 어? 죽을 목숨. Thank you.